그날은 평범한 가을 캠핑일 줄 알았어요. 그런데 새벽 3시 17분, 텐트 앞에서 누가 제 이름을 불렀습니다. 강원도 깊숙한 계곡 캠핑장. 오늘 예약은 우리 셋뿐이라더군요. 관리인은 딱 한마디만 했어요. 밤엔 계곡 쪽 가지 마세요. 이상하게 표정이 굳어 있었죠. 새벽 1시 반 텐트 밖에서 천을 긁는 소리가 났어요. 스르륵 스르륵. 그리고 3시 17분. 텐트 바로 앞에서 민준아 나와. 다음 순간 텐트가 누가 밀듯이 크게 흔들렸어요. 우리는 뛰쳐나와 차로 도망쳤습니다. 해가 뜨자 텐트 옆 흙바닥에 맨발 발자국이 빙 돌아가 있었어요. 계곡 쪽으로 이어지다가 바위 위에서 끊겼죠. 짐을 싸다가 텐트 밑에서 젖은 종이 한 장을 발견했어요. 도와줘, 나 여기 있어. 우리가 경찰에 넘긴 뒤 들은 마지막 말 실종된 대학생 이름도 민준이에요. 그날 밤 그 목소리는 집으로 돌아가고 싶었던 누군가의 신호였던 겁니다. 이 사연 이야기가 궁금하시면 화면을 2번 터치하고 구독 후 채널에서 확인해주세요.